మన రంగవర్షాలో ప్యూర్ హ్యాండ్లూమ్ టస్సర్ సారీస్ విత్ సిల్క్ మార్క్ సర్టిఫికేషన్ తో హౌస్ వైఫ్స్ కి ముఖ్యంగా మన ఏజ్ వాళ్ళకి ఇటువంటి హ్యాండ్లూమ్ టస్సర్ సారీస్ చాలా బాగుంటాయండి. వచ్చేది సమ్మర్ కదా, చాలా కంఫర్ట్ ఫీల్ అవుతాం ఈ ఫ్యాబ్రిక్ తోటి. వర్కింగ్ ప్రొఫెషనల్ టీచర్స్ కానీ, బ్యాంకర్స్ కానీ, లెక్చరర్స్ కానీ, డాక్టర్స్ కూడా ఇలాంటి సారీస్ వేసుకుంటేనే సోఫిస్టికేటెడ్ లుక్ అనేది మీకు వస్తుంది. ప్యూర్ హ్యాండ్లూమ్ టస్సర్ సారీస్ అండి, విత్ సిల్క్ మార్క్ తోటి మన రంగవర్షాలో ఉంటాయి. సమ్మర్కి తగినట్టుగా మంచి లైట్ షేడ్స్లో మంచి మంచి డిజైన్స్ తోటి చాలా కొత్త కలెక్షన్ వచ్చాయి. మీకు కావాలనుకుంటే మీరు ఆన్లైన్ ద్వారా కూడా వెంటనే పర్చేజ్ చేసుకోవచ్చు. ప్రైజింగ్ ఓన్లీ 5490 అండి. ఈ సారీస్ మీకు కొండాపూర్ అండ్ కుక్కట్పల్లి 2 స్టోర్స్లో అవైలబుల్ ఉంటాయి. సమ్మర్ స్పెషల్గా మీ అందరి కోసం ప్యూర్ హ్యాండ్లూమ్ టస్సర్ శారీస్ అండి ఇప్పుడు రంగవర్ష వారి 2 బ్రాంచుల్లో కూడా అవైలబుల్గా ఉన్నాయి. మీకు కావాలంటే ఆన్లైన్ ద్వారా అయినా పర్చేజ్ చేసుకోవచ్చు, లేదంటే డైరెక్ట్ మీరు స్టోర్ను కూడా విజిట్ చేయొచ్చు. రంగవర్ష, కొండాపూర్ అండ్ కుక్కట్పల్లి.